น้องกูนั่น เออ ถ้าอยู่ใกล้ๆ เออ ถ้าว่าอยู่มุกดาหารนี่ก็ยังพอใคร เออ แล้วก็บ่ต้องมาอ้างนะ เวลาที่ตะลอนตะลอนล่ะ นั่นตะลอนมันก็ครอบครัวฉันน่ะนั่น อันนี้มันไม่ใช่ธุระฉัน ฉันจะไปไม่ไปมันก็สิทธิ์ของฉัน เออ เข้าใจบ่ สูบ่มีสิทธิ์สิมาแต่งให้กูไปฮับผู้นั้นฮับผู้นี้ เออ กูอยากไปกูก็ไป เออ ถ้ากูบ่พอใจให้เงินจ้างเงินกู 20,000 อีก กูก็บ่ไป ถ้ากูบ่อยากไปนะ ถ้ากูพอใจบาทหนึ่งกูเสีย จกออกเบิดกูบาทก็ได้เงินกูนั่น บ่จำเป็นต้องให้คนอื่นออก ถ้ากูพอใจอยากไปนะ เออ แต่น้องเขาบ่ให้ไปฮับ ให้ฮู้เอาไว้ซะเด้อ กูสั่งๆ ในอันคนที่มาอันเบื่อๆ พี่น้องเอ้ย อันมาหายุ่งกับทรัพย์สินของคนอื่นเขานี่ เฮ็ดคือมองว่าเฮารถเฮานี่บ่มีค่านี่ เออ เห็นเขาขี่รถครอบครัวเขาสิมายากให้คนอื่น วุ่นวายนำคนอื่น ออกรถตู้มานี่ต้องมาอันไปฮับผู้นั้นต้องไปฮับผู้นี้ ผู้ใดเดือดร้อนมาข่อยต้องแล่นไปฮับก่อนหมู่บ่ มันเป็นบ้าบ่ ธุระ ธุระ ธุระหยัง ถามแหน่ เออ เออ ซุมห่านี่เนาะ เบิดแนวหนึ่งแนวหนึ่ง ขนาดกูบ่ไปยุ่ง